กุ้ง 2 โลจ้า กุ้ง 2 โล โอ้ย มื้อนี้เป็นวันดีได้ ไปได้กินของทะเลได้เนี่ยพี่น้องเอ๋ย ก่อนอื่นก็ขอขอบคุณเอฟซีใจดีเด้อจ้า พี่แอลนั่นเองจ้า ที่เลี้ยงอาหารทะเลกุ้งปลาหมึกทีมงานเดินป่าของพวกเราให้มีเรี่ยวมีแรงเพิ่นว่า ขอบคุณพี่เพิ่นหลาย อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยร่ำรวย สวยวันสวยคืนเด้อจ้า เด้อจ้า เด้อจ้า แล้วก็อันนี้จะตำนะคะ สะใบายนาง แล้วก็ปลาหมึก ปลาหมึก ปลาหมึก 2 โลนำเนาะพี่น้อง เสี่ยวจะบ่มาบ่ นะ ไผ มันละ ห้ามล่านะ เราไปวัดไปวา เราสิเตรียมมื้อแลง มื้อแลงจั่งใดจั่งสิไปหาลาวเลย เทยบอกแต่เทยเฒ่า บอกแต่เทยเฒ่าว่าสิมาทางนี้ แล้วก็สิไปหาอำมาลาตอนแลงเลย เฮ้ย เจ้าสิเอาบ่เฮ้ย เอา ก็สิเอามากาใส่ถุงไว้ โอ้ย เอ้า กำลังถกเถียงกันพี่น้องคะ อันนี้นะมันคือของปลอมเลยเนาะ พี่น้องว่าแนวใด คือของงัวพันธุ์บ่ ของปลอมเนาะพี่น้องเนาะ จ้า หลายคนบางคนก็เข้าใจว่ามันเป็นยองัวยอควายอีหลีจ้า บ่แม่นนะคะ เออ พี่น้องเอ้ย น้ำตกตาด ฮะ บึ้มๆ อยู่นะบ่ โทษโทษ เครื่องตำเฮาก็สิบ่อยากครบปานใดเนาะ เอายาวๆ บ่ เอายาวๆ บ่อาร์ต ยาวๆ คือมื้อนั้นบ่ เดี๋ยวนี้หอมเปรย์มันนี้ ใส่ลูกครัวน่ะเด้ซะ ลูกครัวยังเผากล้า เผากล้า คือว่านั่น ผัวกับเผากล้า แม่เปลี่ยนก่อนเพิ่นว่า สิมาบ่ เอิ้นเข้ามากินเด้อ เด็กน้อยเด็กเนก ลูกผัวไผผัวมัน ใช่ อันหนึ่งก็บ่ทันได้เติน โอ้ย บ่ทันได้ตื่นเดี๋ยวก็ โอ้ บ่ได้กินแล้ว ผู้ใดตื่นสวยก็บ่ได้กินแล้ว บ่ทันหมู่ นางเฒ่าผู้ล้างกระดูกก็ยังบ่ทันฮอดเดี๋ยวนี้นะ เว้าว่ามา มา เออ เออ แต่เฮิงเลย ไปมาสายก็มาฮอดแต่เนาะ เอาไปดินแดดจ้ะ โอ้ย คันดีหนูในครบนี่ งามผักแพวนางนี่เด้เนาะ โพดป่าอึดตึกเอ้ย เอามือก็ยังบ่ได้เอามือ จังว่างามแต่งามว่า นี่ก็ลวกเอาเลยค่ะ ไม่ต้องย่างนะคะ เราลวกเอาเลยง่ายๆ เอาสิอบเอา แซ่บๆ ไข่น้องทูน ส่วนสะใบายนางนี่เราจะตำกินก่อน หรือว่าไง ได้พอได้แกง ไปจนเมื่อย ได้พอได้แกง เอาขึ้นมาพอกุ้งกระยอกโค้งๆ ดีกว่าเป็นโคตรกลัว กระถืมเด้อ อ้าวหัวงอเดี๋ยวนี้มา เอาไม่เคี่ยวหลัง อันแล้วกุ้งนะ แผ่นแผ่นพดกินกระดาวเห็นไหม บ่กินเนาะ บ่กิน ฟองเหมือน จะบ่กินเด้อกุ้งของกัน กุ้งกินแป๊บเพิ่น จักขี้เด้เด้ จะสุกคักแล้วมันสิแก้ยาก อ้าว เปิดแฟลชเห็นนะ บ่ได้คักปานใดดอก เอาแบบสุก มาพอแล้วบ่ มันสิแก้ยาก มือผู้ใดหนามาบองให้แน่ มีแต่ตุย พอจับบ่ได้ จับแล้วมือพอง น้ำก็สิมาลวกปลาหมึกเต้านะ หมึกกระสังโล โอ้ย แดดได้ค่ะ มาโฮมหน่อยไหม นางบ่ทันหอบสังขารมาอยู่เล่นเนาะ โอเค ไปบ่ กินแล้วก็มาใครล้างซะแล้วก็ดิ้นดึกๆๆๆ ไปเองเลย เนื้อเพชรเธอเดียว มันพริกเข้าไปใส่แค่ครึ่งโลเอง บ่ได้เฮ็ดดอก กินดอกไม้ เฮา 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 แต่บ่เฮาก็แม่นแล้วนะ จะเล่นไปนะก็คือ หมายังมันคือเฮา เทแม่น ขอตั้งกับบาทหน่อย ก็เปิดห้างอะไรอยู่บ่ เปิดไม่ได้ลืมเขาฮะ เราจะลืมด้วยว่ะ อันไม้ให้โซ่เขาบ่มีบ่ กระดาษเลย ตัวอังนึกว่าเฮ้ย ถ้าเปิดว่ามันสิเข้ม เฮ้ย มาว่า ใส่อยู่ข้าวปุ้นนะ พอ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  ขอบคุณเอา ข้าวปุ้นใส่อยู่บ่ เอากินกับ คุยเอาบ่ คุยเอา ขอบคุณ ได้ได้ได้ ให้ละกระโตกเฮา น้อยบัดนี้ กระโตกตัวเทิงน่ะ เฮ้ย หลอดลง หลาย เหลว มันบ่หันเลย แต่มื้อวานน่ะบ่ บ่ แล้ว มันนี่ล่ะ สิหันน่ะได้ มันบ่แม่นไก่ ใส่แล้วประตู นางตัวเทิง เส้นมันบ่นะ ของยายแบน เดี๋ยวของยายแบน เดี๋ยวมันสิบ่ออก น้องจิน พี่จินมาแล้วจ้ะ กระโตนมารับประทานถูกอกถูกใจ ป๊าด เจ้าคือเปิดประทุนมาเพอเวอร์เพอเวอร์ ไม่ไง เปิดประทุนหน้ามาเพอเวอร์เพอเวอร์ เจ้าว่าล่ะ ถ้าจะยังอากาศดอนเมืองนี่มันจะขนาดไหนเนี่ย ป๊าด เสียงครกแสบหูขนาด จ้ะ ยกที่หนึ่งเลยจริงๆจ้ะ เออ ยกดีๆนะจ๊ะ เดี๋ยวเธอจะไม่ได้กิน และตัวนั้นเฮาใช้ถ้วยบ่ เออ กุ้งฮะ ไป มาพอดีเลยเนาะ มันกะเวลาถืกอีหลีก็ว่าเขาแล้วเนาะ พอดีพอดี หลาย กะเวลาถูกเป๊ะเลย มาเก่งจังสิเรื่อง ดังนี่นะ จะแม่นว่าดังดีคำนวณ ของกินเก่งที่สุดเลยกูนะ โพดโพ หรือว่ามาแต่เฮิงแล้วเขาลัดแถวเที่ยงบ่ หรือแนวใด บ่ได้มานบ่ บ่มาน ก็เดี๋ยวว่ามากะเวลาแบบว่าแถวเที่ยงเขาคั่วเขาเกลี่ย บ่มานเลย สอง สาม ไปมาทุน ไปพี่ ไปหน้าบ้าน นั่นดี เก่งจังเลย คือว่าน้ำร้ายแต่ว่า อันนี้คนตำนะคะ คนตำก็น้ำแตกน้ำแตน อ่อนแห้ง แม่นแหละ เบิ้งสิซีมใหม่ ไปเฮ้ย แม่นแล้ว แม่นแล้ว เอาไหนเข้ามาส่งนะ ก็แล้วแหละ แนวใด เอาอันนั้นมาวางที่เป็นหยัง คือปูนแผ่นตัวนั้น เมื่อไหร่มึงวางให้กลัวมึงนะ ฮะ บ่นะเฮ้ย กินแล้วนะ มือไผก็มี นั่นเลยนะ มา ฮอด วีน้ำ แล้วมันเต็มแล้วนะ มันก็เฒ่าบ่ มึงอย่ามาว่าเด้อ โอ้ย อิ่มหนำสำราญ โอ้ย ขอบใจเอื้อยเพิ่นหลายๆเด้อ กินจน แล้ว กินจนบ่ มือเดียวเพิ่นว่าเอาแมงวันมานำ โพดโพเนาะ กินจนบ่อยากเบิดพี่น้องจ้า ผู้อิ่มแอแล กุ้ง 2 โล หมึก 2 โล ผักขี้เหล็ก โอ้ย ไอ้หยัง สะใบายนางโลหนึ่ง สะใบายนางก็โลหนึ่ง บ่มียังมาขี่ลายคือว่าอยู่เลย โยมมันบ่ได้เข้าห้องน้ำเว้ย เออ มันบ่ได้เข้าห้องน้ำ จะเข้าก็บ่จอดรถให้เอามาฆ่าแล้วมันก็บ่ได้ทันได้กิน เดี๋ยวคืออันนี้ เฮิงเฮิงตุ้ย เฮิงเฮิงเพิ่นจังมากัดเพิ่นแหน่ แม่ใหญ่นี่นะ เออ แต่กะยังบ่แพ้ เงินบ่แพ้เท่าใด โยมแก้มกะแดงคือผู้สาวน้อย 15 อยู่ แต่ว่าเขากับบ่เบิ่งแก้มแดงนุ่นอยู่ นางผัดมางามซ้ำเฒ่าอีกแล้วได้เดี๋ยวนี้นะ คันอยากว่าอยากกัดว่านางเฒ่ากับนางแก้มแดงนุ่น อ้าว นี่ก็เดือนหกแล้วแต่ว่า เฮ้อๆๆ หากคนงามมานี่บ่ได้ผัวจะเว้า เอ้า เห็นบ่คือนางดาด้านะ งามคือโยชินี่บ่ได้ผัว บ่ได้ผัว นาง เออ เขาน่ะคิดว่าเฮามีผัวแล้ว เลยบ่มาจีบ เฮางามเด้ คันว่านี่นะกะติด คันว่านี่นะกะติดป้ายปะ โสด เฮ้ย ปกติจะจ้างในห้างทิ้งขยะ เออ บอกเขา เขาก็บ่ได้เชื่อ เฮ้ย เขาได้ เออ เนาะ บ่มีผัว เขาว่าคนงามมักสิตั๋วเด้ ว่าคนเขามาจีบหลายจังซี่นะ อันความจริงแล้วบ่ได้มีใด เนาะ เขาว่าเฮางาม เขาว่าเฮางามแหละ เขาเลยบ่กล้าจีบเด้ ใช่อิหยัง คนน่ะแบบ อิหยัง มันหายากได้คนสิมองโลกในแง่ดีขนาดนี้นะเนาะ แบบว่า อีหลีเหรอ งามผู้ใดก็อยากจีบ คันสั้นอีน้อยนะกะ เขาบ่กล้ามาจีบมัน ก็แน่นอนแล้ว มันบ่ได้งาม เออ อีน้อย อันนี้คือพยายามสวย จ้า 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 ว่าแต่น้องโมไม่กู้หรือโมมาใช่เนาะ กินกันไปกัดกันไป สมัครการดูแม่ อาร์ต มีคู่แล้วยังบ่พอ ยังมาเว้าอ้างหมู่ เจ็บอยู่ไหน ยังมาเว้าอ้างหมู่อีกว่าได้ดอกได้แดก มันคือคนบางคนเว้าใส่หมู่นั่น เขาเว้าอ้างอีเฒ่าอีกได้ อีเฒ่าน่ะมีผัวน้อยก็บ่ได้ดอกนำหมู่ เพิ่นน่ะจนฟ้าเหลืองเป็นวิงเป็นเวียน อ้างทางใจ ดีบ่ เราก็ประชดเขานั่นแหละ อยากเช็คชุดเลยไม่มี บ่แล้ว บ่แล้ว มันยังเลิง บ่แล้ว อันนั้นได้พี่นางบ่ บ่แม่นสิ 200,000 บ่บ่ บ่แล้ว งัวก็มีแต่พันธุ์ต้ม ต้มส้ม กินกระโพดจนให้แมงวันกินน้ำเหรอ มันบ่เบิดนะ เฮ็ดได้แซ่บบ่เฒ่า กินหลายๆ ให้อ้วนให้พี มื้อแลงเฮาน่ะพูดจัง พี่ไดอ้อมขึ้นผู้ไปกินเป็ด เป็ดนี่จ้างมาแล้วอยู่ในตู้นี่ บัดซิมขึ้น ไปม่อมบ่เสี่ยวเจ้าอีกเลย เออ กินแล้วเฮาก็ค่ำๆ เฮาก็จังไปม่อมคนไทยเวียงอีก บ่ยากดอก เป็ดก็สับๆ ว่าเลยกินเก่งกินเก่ง บ่ เจอกูแบบนี้ไปนอนก้อมกูบ่ ยอม ยอมมันชาวสวรรค์ สาวเก่งนี่เนาะนะ สาว ข้อยยอมรับว่าเจ้าเก่ง เฮ้ย ข้อยยังบอกว่าอย่าให้ข้อยเอาวิชาเก่ามาใช้ เฮ้ย มื้อแลงละไปอันนั้นเพิ่นอีก เพื่อนมาอยู่จะจ่อ ไปชวนเพิ่นยก ยก ยก ยกอีก เอาเป็นมื้ออื่นเช้า เอาจนมื้ออื่นเช้าเพิ่นลุกบ่ไหวมื้อพุ้น โอ้ย หลายเทื่อเลย ไปเลยเนาะ ไปแบบบ่บอกบ่กล่าวเลย อาจจะเพิ่นยังคุ้มให้ฉันยกคุ้ม บ่ไหวเลยนะ ทรงโตแล้วยืนแล้วก็บ่อยากอันนั้นเลย สิให้เพิ่นคืนหรือห้า บวกกับอันเพิ่นเมื่อยเด้ เมื่อยตั้งแต่มื้อก่อน เตรียมการเตรียมงานก็บ่ได้หยุด คั่วเป็ดเจ็ดโต แล้วก็ไปหาเห็ดอีก เฮาน่ะแฮงสองรอบ ไปหาเห็ด ก็นั่งให้น้ำกระปุ้นอยู่ก็แล่นไปเอาเห็ดบะ เหนื่อยจิเจ้า แน่ เพิ่นคือเว้าแนวนั้น อ้าว บ่ไหวแล้วก็อิ่ม กินบังคับตัวเองนะ ท้องแตก ตุ้ย ใบพัดมันก็อย่าให้เหลือ ก็บ่ซับตัวยัดเอื้อบ่อิ่ม จงไว้ให้ลูกสาวมึงแน่ กุ้งนั่น แซ่บโพด แซ่บโพด พี่น้อง ขอบคุณหลายๆ ขอบคุณเอื้อยใจดีเด้อจ้า ตามคลิปหน้าก็แล้วกันเนาะ ขอบคุณ ขอบคุณ อยู่ดีมีแฮงเบิดสู่คู่สู่คน จักสิงอกไปทางใดบ่ อาจจะลาแล้วก็ลาจบพร้อมกันวะ แซ่บๆ ตุ้ยๆ เลี้ยงทีมงานจ้า เพิ่นว่าเน้นให้ไอ้นายพราน เพิ่นว่าจะได้มีแฮง พาเดินป่า การอยู่แล้วจ้า หากยังบ่ทันได้เก็บเด้อจ้า เห็ดปวกน่ะนายพราน ให้ได้เก็บหน่อยเด้อ จ้า หันเห็ดเพาะนาการแล้ว เออ เห็ดเพาะน่ะผ่านแล้วจ้า ยังแต่เห็ดปวกเห็ดละโงกปีนี้ ว่ามันสิมานคือปีกายบ่พี่น้อง มันสิออกหลาย แต่ว่าฝนนี่รู้สึกว่าตกนำเหลือเกินได้นี่นะ ฝนตกดี จังใดก็ติดตามไปเรื่อยๆ เนาะ บ่เดือนนี้ก็เดือนหน้า บ่เดือนหน้าก็เดือนฮือแล้ววะ เห็ดนี่เนาะ ต้องเดือนเขาเจ้าดำนา เออ เรื่อยเออ แม่นแม่น เขาเจ้าคุมดำ เฮ้ย แต่ว่าเดี๋ยวนี้นะ เขาเจ้าเพิ่นเริ่มวาดเริ่มเวิร์นนำเลยได้ บ่ได้ค่อยดำปานใดได้ บรรดาว่าหลาย เข้ามาดำน้ำอยู่ นี่ก็ดำครึ่งนึง อีนี่ดำเบิดจ้า อีนั่นน่ะมันบ่มีป่าเห็ดย่ามัน มีบ้านบ้านมันเบิด ที่เว้าน้ำมัน